อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา สาธุชนคนดีตังหลายเนาะ ตี้ได้เปิดเคิงฮับ เปิดวิทยุฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน กั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็มาปบมาปะกั๋นกับรายก๋านเสียงธรรมแสงอรุณ ซึ่งต๋ามปกติแล้วก็จะเป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ แต่ว่าเปิ้นบ่สะดวกจัดเนาะ ไปงานปอยหลวงปอยลามเนาะ แล้วก็ฝากรายก๋านตุ๊ลุง แล้วเปิ้นก็จะปิ๊กมาวันนี้ละ พูกก็เข้ารายก๋านละเนาะ พูกนี้เปิ้นจะไปเมืองลี้อยู่ วันนี้ตุ๊ลุงก็จะมาทำหน้าตี้แตนเปิ้นแถมเจ๊านึ่ง ลากยาวเถิง 7 โมง ศรัทธาญาติโยมตังหลายเนาะ บ่าเดี่ยวนี้ก็ก่ำลัง 5 โมงอยู่ เป๋นรายก๋านเสียงธรรมแสงอรุณ หื้อกับศรัทธาญาติโยมตังหลาย ซึ่งวันนี้ก็พร่ำว่าเป๋นวันเสาร์ เป๋นวันเสาร์ วันเสาร์นี่ก็ถ้าว่าต๋ามปกตินี่ก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูจันทรกิจจารักษ์ หรือว่าอาจ๋ารย์มหานิคม แต่อาจ๋ารย์พระครูเปิ้นบ่ได้อยู่ เปิ้นก็เลยบ่มีใผเชื่อมสัญญาณนะศรัทธา เปิ้นไปนอนปะเวงป่าเป่า ก็เลยขอหื้อตุ๊ลุงเหมาไปก่อนนี่นะ แต่เปิ้นก็จัดอยู่ อาจ๋ารย์พระครูนิคมนะ เปิ้นก็จัดตี้ปู๊นน่ะ บุญกัลยาณิวัฒนาเนาะ เฉพาะเสาร์นี้บ่ได้เน่อ ตี้ว่าตุ๊ลุงได้ลากยาว เพราะว่าอาจ๋ารย์พระครูเปิ้นบ่มีใผเข้าในห้องเปิ้นแล้วนะ สถานีเปิ้น เปิ้นมีโปรแกรมตี้สถานีตี้เปิ้นนะ เชื่อมสัญญาณไปได้ แต่หังตุ๊ลุงมันบ่มีโปรแกรมอะนะ อ้าว วันนี้ก็ต้องขอขอบคุณตังสถานีต่างๆ คืนบุญวันนี้ประกอบไปด้วย 17 สถานีตวยกั๋นตี้เปิ้นได้ฮับเครือข่ายวิทยุในเครือข่ายฮับสัญญาณรายก๋านธรรมะ ช่วงเวลา 5 โมงเถิง 7 โมงก็ดังต่อไปนี้เน่อ สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีคลื่นธรรมะของชุมชน วัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 เมกะเฮิรตซ์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ FM 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ละปูน FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 เมกะเฮิรตซ์ อำเภอกัลยาณิวัฒนา สถานีวิทยุชุมชนคนนาน้อย จากอำเภอนาน้อย จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอตาวังผา จังหวัดน่าน FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด FM 90.75 เมกะเฮิรตซ์ อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 เมกะเฮิรตซ์ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ FM 104.50 เมกะเฮิรตซ์ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า สถานีวิทยุแดนดินถิ่นล้านนา FM 103.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ จากอำเภอสบปราบ จังหวัดลำปาง FM 95.75 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ สถานีวิทยุสุดท้าย สถานีวิทยุเปื้อก๋านศึกษาและพัฒนาอาชีพ รา เรดิโอเน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ตึงหมดตึงเส้งมีอยู่ 17 สถานี ศรัทธาญาติโยมตังหลายเนาะ แต่บัดเดี๋ยวนี้ก็ฟังกั๋นไป ฟังกั๋นไปในรายก๋านเสียงธรรมแสงอรุณ เสียงธรรมรับอรุณนะ ก็อย่างตี้ได้ประกาศไป วันนี้ก็มาเป๋นตั๋วเต้าตั๋วแตนแถมกำนึ่งเนาะ ศรัทธาเนาะ มาอู้มาจ๋ากับป้อออกศรัทธาญาติโยมตังหลาย ในวันตี้ 2 นะ แผ่ขยายกระจายเสียงไปหลายบ้านหลายจ้อง ก็ต้องขอขอบคุณกับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ตี้เปิ้นฟังกั๋นหลงกั๋นหลายก็ดี ฟังกั๋นเปื้อคลายเครียดพ่อง ฟังเพราะจิตใจ๋ใฝ่ในธรรมพ่อง ฟังกั๋นกู้ต๋นกู้องค์ครูบาอาจ๋ารย์เนาะ ศรัทธาเนาะ มันหลากหลายเน่อ ศรัทธาเน่อ แต่ก่อนอ้อนมานี่เฮาจะฟังน้ำฟังธรรมนี่ต้องไปวัด กำจะก๋างพรรษานี่ก็บ่ได้ฟังกั๋นโลก ไปฟังธรรม ธรรมเลิงอะเนาะ เปิ้นเตสน์น้ำเตสน์ธรรม เฮือนใหม่ก้า เฮือนใหม่น้อยมันมีดุมก่อนน่ะ มุงคาฝาฝากนี่นะ ก็แลงมาก็ไปนิมนต์ตุ๊เจ้ามาเตสน์ธรรม เตสน์ผูกเดียวน่ะ แล้วก็ปวดโต้เล่งกั๋น อดโต้ เอาไปปี้หน้าน้อยไปนั่งฟังเนี่ย หอม หอมมัน คาเนี่ย คานี่เปิ้นไพเนาะ คาก้า ฝากก้าเนี่ย เปิ้นอยู่ยินเน่อ อันน่ะ เฮือนเนี่ยมันมุงคาเนาะ มุงคาฝาฝาก คานี่มันจุ่มมันยินดีเนาะ อันเนี้ยน้ำธรรมกำสอนครูบาอาจ๋ารย์ก็มาอู้มาจ๋า หลายก็หลายต๋นหลายองค์ก็ไปเป๋นแนวเป๋นแนว ไปเป๋นอย่างเป๋นอย่างนะ พ่องก็ถนัดเตสน์น้ำเตสน์ธรรม มรดกธรรม พ่องก็เตสน์ พ่องก็คล่องไปตางบรรยาย พ่องก็คล่องไปตางสาธโว สาธโวก็เป๋นเตสน์ธรรม มรดกธรรมนี่ก่ะนะ อันนี้ก็คือเป๋นนั่นบุญของคลื่นเน่อ คันเฮามีคลื่นวิทยุตังหลายตี้ตุ๊ลุงกล่าวนามเปิ้นมานี่นะ โอ้ บ่ได้ฟังกั๋นสักคนน่ะเน่อ อันนี้เปิ้นได้หันความสำคัญก๋านเผยแผ่ธรรม ก๋านเตสน์น้ำเตสน์ธรรม ครูบาอาจ๋ารย์หลายก็หลายต๋นหลายองค์ ต๋นนึ่งมาก็ต๋นนึ่งมา สลับสับเปลี่ยนกั๋นไปเป๋นวันเป๋นวัน ได้สืบจะต๋าคนเฒ่าคนแก่เนาะ เปิ้นได้ฟัง เปิ้นม่วนอกม่วนใจ๋ ก็ได้บุญเหมือนกั๋นตึงสอง ก็เรื่องเบิ่งฝ่ายเน่อโลงเน่อ ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไป คลายเครียดกั๋นไป ไปกึ๊ดหนัก กิ๋นกิ๋นตานตานไปเนาะ โอ้ บ่าเดี่ยวนี้ก็ตังหมอกควันก็ยังแน่นหนาอยู่เน่อ PM 2.50 นี่นะเนาะ เอ๊ะ อันนี้มันคลื่นบ่ก้า PM 2.50 มันจะคลื่นวิทยุก้า มันก็ตังเฮานี่มันตึงไฟไหม้ป่าไหม้ดอย พออย่างเนาะศรัทธา ถ้าเจอควันนี่มันจะว่าอันเข้าประเทศเปิ้นเด้อ มันจะหวาน มันมาหมดอะ ก็เวลาเปิ้นวัดไต่ ตังประเทศไต่ไต่เหนือเหนือ เปิ้นเผาเอ้ยเนาะ เปิ้นไฟไหม้ไต่ลาม ควันมันครอบคลุมไปหมดโลเนาะ ก็อย่างสถานีเฮานี่ก่ะ ก็ไปเมืองนอกปู้นนี่ก่ะ เปิ้นฟังระบบอินเทอร์เน็ตนี่นะ ไปเมืองนอกปู้นนะ อย่างตุ๊ลุงไปเดี๋ยวนี้ไปกู้หอกู้เฮือนกั๋น เปิ้นเปิดฟังนะ พร้อมก็ลุกมาก็หยิบจักรอย่า มันได้ก๋านได้งานดู หูจดจ่อฟังก๋านก็มือก็ทำไป จำพองก็ไปเก็บผักหักหน่อ ไปใส่ผักละอย่างไอ้จิตเขาตะแบกเขาเนี่ย สุวรรณวิหารน่ะมีอยู่เหรอ เฮ็ดอันผักละ ไอ้จิต จำพองก็ไปใส่น้ำบ่าลำไยอะ เนี่ย มันได้ก๋านนะ ศรัทธา ฟังก็นึ่งข้าว มันเจ๊าอยู่เน่อโลงเน่อ ก่ำลัง 4-5 โมงป๋ายอยู่ เนี่ย ก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ก๋านเล่าธรรมก้า ก๋านออกอากาศก้า ก็เปิ้นก็มาเป๋นแนวเป๋นแนวเน่อ เฮาก็มาฟังเอาแนวเปิ้น อาจจะไปติดส่วนตั๋วบุคคล อาจ๋ารย์พระครูเปิ้นว่านะ ใผมาก็ฟังหมดอะ ฟังแก้ง่อมแก้เหงาไป ตุ๊ลุงนี่มีสาระประโยชน์หยังแต่ว่านะ นำธรรมกำสอนตี้มันจะมาสูงฌาน จบฌานก้ามหยังไงนะ จะจ่างนี่มันจะหันจบสักกำเดียวลง ก็เอาหน้อยนี่หน้อยมาอู้มาจ๋านะ เล่าสู่จู้กั๋นฟัง แต่ว่าตุ๊ลุงมาสอนเน่อ แปลว่าตุ๊ลุงมาสอนมาอู้สู่จู้กั๋นฟังเนาะ โอ้ เดี๋ยวนี้ส่งกระแสเสียงไปตางเมืองลี้ตวยเน่อ ไหว้สาบารมีต๋ามในพระเดชพระคุณหลวงป้อพระครูวุฒิ พระครูอินทร์วุฒิคุณนี่กั๋นเนาะ หลวงป้อเจ้าคณะอำเภอนะ อินทวุฒิคุณ เปิ้นเป๋นเจ้าวัดวัดบ้านกลาง ตุ๊ลุงก่อนก็ไปมาหาแวะไปไหว้ไปสาปะกั๋นในงาน ตุ๊ลุงก็ไปกราบไปไหว้เปิ้น แล้วก็เมตตาบารมีต๋ามอาจ๋ารย์ต้านพระครูพุทธิธรรมสุนทรเนาะ อันนี้ก็เป๋นรองเจ้าคณะอำเภอลี้ พุทธิธรรมคนเดิมนะ วัดนี่นะ เปิ้นอยู่วัดแม่ตื่นนะ ศรัทธาญาติโยมตังหลายเนาะ ครูบาอาจ๋ารย์ตังหลาย ตุ๊ลุงก็ปะฮู้จักกั๋นหลาย ปี้น้อง ครูบาอาจ๋ารย์เฮาตางเมืองลี้นะ กั๋นปะกั๋นก็อู้จ๋าปราศรัยกั๋นไปด้วยความเคารพนบน้อม เกยไปตางเมืองลี้ก็หลายวัดหลายวาเนาะ ว่าอี่แม่อยู่ไหนเนี่ย เกยมาก็ ยังก็ปาหกอะ พวงคำไหมกะ พวงคำนี่ วัดพวงคำนี่ ต้านพระมหาบุญเรืองนะกะ บ่ใจ้กะ แล้วเปิ้นเป๋นพระครูแล้วกะ แล้วก่อนนี้เปิ้นเป๋นเจ้าคณะอำเภอนู่นเนาะ วัดเจ้าคณะอำเภอเก่า วัดพวงคำอะ แม่นกะนะ เปิ้นมีโฮงเฮียนในวัดตวยอะ อันนั้นศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ เป๋นกั๋นเองนะ ถือว่าเป๋นปี้เป๋นน้องกั๋น มาอู้จ๋าปราศรัยอู้จ๋ากั๋นฟังนะ แต่อู้เถิงว่าเจ้าเฮาว่าดีเนาะ ดีมีหลายอย่าง อู้ดี ทำดี กึ๊ดดี อารมณ์ดีอย่างเนี้ยนะ แล้วดีนี่ก็เปิ้นว่ามีหลายอย่าง มีเจ้าว่า คนดีนี่คือเป๋นคนตี้ประพฤติสุจริต ในด้านก๋ายนี่ก็เป๋นก๋ายสุจริตนะ ในด้านก๋ายนะ ก๋ายสุจริต ก็มีองค์ประกอบมีสามประก๋านตวยกั๋นเน่อ แต่ว่าก๋ายนะ คือนึ่ง เฮาบ่ฆ่าสัตว์ตัดจีวิตนะ สอง เฮาบ่ลักขโมยทรัพย์สินของคนอื่นมา หรือว่าไปฉ้อไปโกงเปิ้น คอร์รัปชันพ่องนี่นะ ทำนองนั้นน่ะ ข้อตี้สาม บ่ประพฤติผิดในกามนะ อันนี้ก็มีสามอย่างตวยกั๋นเน่อ ก๋ายสุจริต แล้วต๋ามกำในวาจาแล้ว วาจาสุจริตแล้วมีหยังพ่อง วาจานี่กำอู้กำจ๋าเฮานี่นะ อู้หื้อเปิ้นผิดพ้องหมองใจ๋กั๋นนะ อย่างอู้เป๋นกำมังคละ เป๋นกำมงคล ในด้านวาจา ก็เป๋นวจีสุจริต มีองค์ประกอบสี่ประก๋านนะลุงเน่อ คือนึ่ง บ่อู้เท็จ บ่อู้มดเท็จนี่นะ ไม่พูดปดมดเท็จ บ่จุบ่ลายใผ กำใดเป๋นกำนั้น อันนี้อู้ ไม่พูดเท็จ สอง ไม่ส่อเสียด นี่ ส่อเสียดนี่อู้เสียดแทงเปิ้นน่ะ แล้วก็ข้อตี้สาม ไม่พูดคำหยาบ นี่ ไม่พูดคำหยาบ สี่ ไม่พูดเพ้อเจ้อ นี่ แล้วก็ข้อตี้ต่อไปก็ด้านจิตใจ๋เน่อ นะ ด้านใจ๋นี่มีหยังพ่อง มโนสุจริต มโนสุจริตมีหยัง มีองค์ประกอบสามประเภทตวยกั๋นนะลุงนะ คือนึ่ง บ่โลภอยากได้ของเขา คนเฮานี่มันมีความโลภ ความโลภเหมือนกั๋นหมดอะเนาะ แล้วแต่ใผจะฮักษาได้ มันโลภนักก็โลภน้อย มันโลภไปเลยก็มีนะ พระอริยสงฆ์เขา ครูบาอาจ๋ารย์ ตลอดเถิงศรัทธาตี้เปิ้นถือศีลเคร่งครัด เถิงบ่ฉ้อบ่โกง บ่ลักบ่จกของใผ อยู่ด้วยน้ำธรรมกำสอนนะ อยู่โดยก๋านประพฤติธรรม อันนี้ข้อนึ่งนี่ บ่โลภอยากได้ของคนอื่น ข้อตี้สอง บ่พยาบาทปองร้ายคนอื่นนะ คนเฮานี่ถ้าว่ามันถูกแม่นตัดแตนแม่นต่างกั๋นนะ มันบ่ถูกกั๋น ปากหอมผ่อหน้ากั๋นนี่นะ มันบาดหมางกั๋นโด เปิ้นเรียกว่าพยาบาทมาดร้าย กั๋นหันก็ปิ้นไข่ขายนะ อันนี้เรียกว่าไม่พยาบาทปองร้ายเขา เวลาเปิ้นมาเยียะเฮา เฮาก็อภัยเอ๊ะ จะมาเดอะเอ๊ะนะ พยาบาทปองร้ายอ่ะ ข้อตี้สาม บ่หันผิดจากคลองธรรม บ่หันผิดจากคลองธรรมนะก็มีหลายอย่างเน่อ ส่วนตี้บ่ดีเนาะ ก็คือประพฤติข้ามจากนั้นไปก็เรียกว่าทุจริต ทุจริตนี่บ่ดีนะ เฮาต้องมาตั้งสุจริตธรรมเนี่ย อย่างว่าบ่หันผิดจากคลองธรรม คือว่าหันถูกไปต๋ามคันลองคองธรรม คันลองคองธรรมหมายถึงหยัง ทำดีได้ดี ทำชั่วได้ชั่ว เอ๊ะเนาะ อันนี้ก็เป๋นอันเกร็ดเล็กเกร็ดน้อยตี้ตุ๊ลุงน้อมนำมาเสนอนะ หื้อกับศรัทธาญาติโยมได้ฟัง เอานี้มาว่าต๋ามกำนึ่งเกิน ยายพรไปโทรมากะ ตุ๊ลุงก็กดวาง กดวางนะ 105 เนี่ย ยายพรต้องฮู้กาละเวลาหื้อหน่อยนึ่ง ก็เดี๋ยวมันอาจจะอันบ่มีสมาธิอีกอะเนาะ ก็เดี๋ยวก็โทรมาเนาะ เดี๋ยวจะเปิดสายเต็มตี้ วันนี้ยาวโด เถิง 7 โมงปู้นน่ะ อันนี้จะอู้เรื่องอันนี้ต๋ามกำนึ่งก่อนเน่อ ศรัทธาญาติโยมตังหลาย เกยเอามาอู้ละกำนะ อู้ส่งโขยไปตังปู้นนะ ส่งกระจายเสียงไปตังปี้น้องตังเจียงแสน เจียงฮาย เมืองแป เมืองน่าน อู้เถิงเรื่องของตี้ว่าเฮาว่าขี้ ขี้นะ สุมาเน่อ ขี้นี่มีหลายอย่างนะ ขี้เปิ้นดีก็มีโด นี่ อันนี้ก็ตังอาจ๋ารย์นิพนธ์เปิ้นส่งมานะ อันเป๋นจาใดก็ลองฟังผ่อ ขี้ตี้เปิ้นยำแล้ว ห่านนี่เป๋นขี้ไก่เอ้ยเนาะ ขี้ตี้เหลืองใหญ่นี่ขี้โมโหเนี่ย ศรัทธาญาติโยมเอ้ย ก๋านขี้โมโหนี่นะ อันอันใดเป๋นบุบเป๋นป้อหมด หอเฮือนเดินดาว เป๋นหม้อไหถลายปากแตกกับมือหมด อันนี้ขี้โมโหนี่บ่ใค่ดีเนาะ ขี้โมโหโตโส แล้วก็ขี้อะระหังสัมมาสัมพุทโธนี่ ขี้ผึ้งโด ขี้ผึ้งขี้เตนนี่นะ โอ้ เตนนี่เปิ้นเอามาตานแล้วนี่ ซ้ำเติมนะ เฮาจิไปขอขี้เตนก่อน ในตุ๊ลุงนี่ ขอขี้เตนไว้ เปิ้นจะมีมาฮับซื้อหำกำนะ เปิ้นเอาไปหล่อหำกำโด โอ้ ก่อนนี่รุ่งเรืองก่า ก๋านอันนี่นะ ก๋านหล่อเตนก๋านสังกานี่นะ ศรัทธา เดี๋ยวนี้มันแปรสภาพไปหลายอย่างเฮ้ย เป๋นหลอดไฟก้าเอี้ย เป๋นสังฆทานก้า ก่อนนี่เตนไปก็ตานเตนได้หรอ หล่อเตนกั๋น แต่ว่าเตนตี้เปิ้นเอาไปตานเป๋นชุดเป๋นชุดนั้นนี่ก็มีนะก่ะ ปี๋นี้ถ้าหากว่ามันมีโควิดใหญ่นะ เปิ้นก็จะหล่อเตนกั๋นนะ ตังจอมตองนี่นี่ ตังห้วยตองสักนี่จ้า แล้วเฮาก็จะไปตังกัลยาณิวัฒนาปู้น ไปตานเตน แล้วก็เฮาก็ยั้งมาแล้วหลาย 2 ปี๋แล้วก้าเนาะ ปี๋ป๋าย 2 ปี๋ อันนี้ก็คือขี้เตนเน่อ ขี้เตนนี่ ขี้ผึ้งขี้เตนนี่นะ เปิ้นเอาไปรีไซเคิล เอาไปหล่อมันก้ามาลง ขี้ขยันหมั่นเปียรนี่ ขี้เงินขี้คำเนาะ คันใผคักก็ได้เงินได้คำเนาะลงเน่อ มีเงินมีคำ ขี้เงินขี้คำนี่นะ ขยันขันแข็ง ขยันหมั่นเปียร ไปก๋านไปงาน พ่องๆ นี่จะว่าแตนหานะ วันนี้บ่ได้ไปเฮ้ย ไปจ้วยงานในหมู่บ้าน เปิ้นมีงาน ขาดได้วันนึ่งก็ ขาดได้วันนึ่งก็เสียดายนะ ตี้ได้ 100 เนาะ เอ๊ะนะ นะ ตี้ได้แถมวันนึ่งรางวัลไอ้นะ แล้วก็ขี้ดำๆ นี่ขี้เขม่าโด ขี้มือเนี่ยก่ะ ขี้ดำๆ ขี้มือ ขี้ตี้เปิ้นลือนี่ขี้ลัก ขี้ลักนี่บ่ดีเนาะ ศรัทธาเนาะ ขี้ลักนี่บ่ดีเตอ ขี้ลักขี้ขโมย หันหยังเปิ้นก็แม็ดมา แม็ดมา ขี้ดำๆ นี่ขี้เขม่า ขี้เก๋าๆ นี่ขี้กลุ กลุนี่มันจะเป๋นอย่างกลุแตกเนี่ย ศรัทธา ของดีโด กลุดังพระดัง แน่ ของหยังก็ต๋ามเต๊อะ ศรัทธา คนเฮาก็ต๋ามเต๊อะนะ เป๋นวัตถุสิ่งของก็ต๋ามเต๊อะ วัตถุสิ่งของนี่มีหยัง ก็มันจะมีพระเครื่องต่างๆ เนี่ย ศรัทธาเอ๋ย ยิ่งเก่ายิ่งแปง ยิ่งเก่าก็ยิ่งแปง อันนี้ถ้าว่าวัตถุสิ่งของนะ วัตถุมงคล ถ้าว่าเป๋นคนนี่เนาะ อย่างว่าเปิ้นมีบารมี อย่างศรัทธาป้อออกตังหลายเนี่ย ยิ่งเฒ่าก็มีลูกหลานมาลุ่มมาตุ้มกั๋น มาฮักษาเอ้ยนะ มาผ่อคอยดูแลเอ้ยเนาะ ยิ่งเป๋นตุ๊เจ้าสำหายเนี่ย เป๋นครูบาอาจ๋ารย์นะ โด โอ้ ครูบาอาจ๋ารย์ยิ่งชราภาพ หรือว่ายิ่งมีอายุเนาะ อาวุโสนะ จะได้ย่างโด คนขึ้นสู่ลุงหา สักเตื้อก็ไปพุทธาภิเษกตี้หั้นตี้นี่พ่องก้านี่ โอ้ เมื่อก่อนนี่ก็ครูบาวัดบ้านฟ้อนก้าอย่าได้ แล้วก็เดี๋ยวนี้ก็มีอยู่ครูบาอุ่นนะ ครูบาอุ่นนี่วัดโฮงโงนะ ปุโต 90 ปลายแล้วนะ คนแข็งแรงเน่อ คนแก่นี่แอวบางฮางน้อย โอ้ย กั๋นปะตี้ไหนตุ๊ลุงไปกราบไปไหว้เปิ้น บ้านเนี่ยวัดโฮงโงเนี่ย สันป่าตองนี่กะเนาะ ฮิมฮ่องคุดนี่กะ แล้วก็ครูบาปู้นนำดู ตางสายใต้ก็มีหลายอยู่ ครูบาวัดดงตุงปูน ครูบาเป็ง ครูบาตุงปูนนี่ ว่าโพดไปตางบ้านหุ่งนี่ก็มีครูบาไพจิตร พระครูโสภณ จันทคุณ วัดป่ายางเนี่ยก็ 90 ปลายแล้วกะเนาะ ครูบาวัดป่ายางนี่นะ แล้วก็ครูบาเจ้า ครูบาหลวงปู่ ครูบาเจ้าสองเมือง วัดมงโตนเนาะ โธ่ พระครูวรปัญโญภาสนี่กะเนาะ อันนั้นก็ 90 ปลายแล้วนะ เปิ้นก็แอวบางฮางใหญ่เนาะ แล้วเปิ้นก็ไปโปรดเมตต๋าได้อยู่นะศรัทธา ไปโปรดเมตต๋า ตังศรัทธาญาติโยมขึ้นเฮือนใหม่ กิ๋นแขกแต่งงานก้า งานศพงานปอย เปิ้นไปโปรดเมตต๋าได้อยู่เนาะ ครูบาอาจ๋ารย์เฮาก็มีนักมีหลายเนาะ ตี้เป๋นเกจิ เกจิอาจ๋ารย์ต่างๆ เปิ้นไปนั่งอธิษฐานจิต นั่งปกปลุกเสก อย่างครูบาเจ้าเสาคำนี่ตวย นี่วัดสาลีเต อันนี้เก่งหลายอย่างเนาะ เปิ้นจะเขี่ยวน้ำมนต์เนาะ เขี่ยวน้ำมนต์ได้นะ วันนั้นหันเฟซเปิ้นนะ ไปก็ได้น้ำมนต์ครูบาก้า วัตถุมงคลต่างๆ นะ ตี้วัดสาลีเต เมตตาบารมีต๋ามหลวงป้อต้านพระครูกัลยาณธรรมนิวิทย์ อันนี้ลูกศิษย์กตัญญูของครูบาสุรินทร์ สุรินโทเนาะ ครูบาเจ้าเสาคำ อันนี้ก็เกจิโท สวดมนต์นี่โท สวดมนต์ สวดมนต์ตันนี่นะ ตี้เฮาบ่ได้นี่นักเด้อ เฮาได้ เปิ้นเป๋นเกจิละเนาะ เนี่ย ครูบาอาจ๋ารย์นะ ศรัทธาญาติโยม โอ้โห อู้เรื่องขี้ขะเหม่า ขี้กรุ แล้วก็ขี้เปอลุ ก็คือขี้เหล้าขี้ยา ปุโธ อันนี้นี่มันใค่ลา มันใค่ได้เนาะ ไอ้อือ ขี้เหล้าขี้ยา ขี้เหล้าขี้ยานี่มันก็กิ๋นเป๋นเวลานะ ศรัทธาญาติโยมเนาะ จะไปหื้อเหล้ากิ๋นเฮาเนาะ ปั๋นบ่ได้ยาหลวงเจ้าอะ ลุงหนานได้ละยา ได้ละยา ปาณาติปาตา เดี๋ยวจะเอาอันนั้นมาว่านะกั๋นเดี๋ยวเนาะ มันมีกำกลอนอยู่บทนึ่ง ศรัทธาญาติโยม ตุ๊ลุงกล่าวว่าต๋อนแลงนะ เดี๋ยวขี้เหล้าเขาจะเสี้ยวนะ เปิ้นว่ามีโตษหกอย่างด้วยกั๋น เปิ้นมีกำกลอนไว้นะ มีกำกลอนไว้ว่า อันสุราเมรัยใช่น้ำเปล่า อันสุราเมรัย อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย มีโตษหกอย่าง ต๋ามในธรรมนะ ต๋ามในธรรมมีโตษหกอย่าง แล้วมีแถมอย่างเนี่ย นี่อันเปิ้นแต่งขึ้นมาแถมกำนึ่ง เอามายืนหื้อเฮานี่ อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ หมดค่าเหล้าเท่าไรไม่เคยหวั่น เนี่ย หมดนะ รอถึงวันชีพดับเพราะตับแข็ง เนี่ย หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉัน รอวันต๋าย นี่ เปิ้นก็เขียนมาอี้แหมแล้ว ศรัทธาญาติโยม กำไปว่าในงานต่างๆ เนาะ ภาคสนามเมื่อน่ะ เดี๋ยวจะมีละ ไอ้ขี้เหล้าจะเสียละโต๊ะ เดี๋ยวว่า อย่าเยี่ยมช้าบ่งอนโต๊ะเก่าพอง คือทอนในปางเมื่ออ่านน่ะ มันเถียงเขาแต่นะ โอ้ ขี้ติ๊บเตียว ก็ได้หวานสุดมากน่ะ เนี่ย เอามองปอให้ปอดีเนอะ เรื่องเหล้าเรื่องยาเนาะ ไอ้อือ เถิงไหนละ แล้วก็ขี้ตี้เปิ้นสวนเสเฮฮานี่ขี้โวโด ขี้ลุ่มขี้โว เปิ้นว่าขี้โม่ขี้ลุ่มว่ะ แน่ ขี้โม่ขี้ลุ่ม แล้วก็ขี้ตี้ภัยสังคมก็ขี้ลักขี้ขโมย นี่ก็บ่ดีนะ ศรัทธาเนาะ ขี้ลักขี้ขโมยโจยโจร บ่าเดี่ยวนี้นี่ บ้านเมืองเฮานี่มันน่ะ เงินคำหาเข็มนะหลวงเน่อ จะไปประมาทนะ อันใดตี้มันเป๋นทรัพย์เป๋นสินนะ เก็บไว้นะ เก็บไว้ดีๆ เมดไว้ดีๆ บ่เจ๊าบ่ค่ำบ่คืน ตังปื้นตะลางก๋างโขงก็เปิดไฟไว้หื้อโดงนึ่งเน่อ เลี้ยงหมาไว้พ่องเนาะ มันเฝ้าหอเฝ้าเฮือน เฝ้าบ้านเฝ้าจองเฮาอะ ก็ระวังพ่อง อยู่บ้านอยู่จองแม่หลวงก็ลูกหลานไปเยียะก๋านหมดก็ระวังนะ ปิ้นตู้โฮ่เอ๋นะ คนหน้าแปลกหน้าก้าเปิ้นเข้ามานะ อันแม่หลวง แม่หลวง อันข้าเจ้ามาขายสบู่อะ อันหอมหลาย แม่หลวงลองดมบ่ลอ สูดเข้าไปกำเดียวก็หลับไปหม่อยๆ หม่อยๆ ต๋อนนั้นก็งัดเงาอันนี้นะ จะจ้อยเอาซ้อเอาอะ ฉะนั้นก็จะไปไว้ใจ๋ตาง จะไปวางใจ๋คน คนเฮาหันหน้าหันใจ๋ ขนาดเฮาหันกั๋นแต๊ๆ อะ เปิ้นยังเอาเฮาอยู่อะเนาะ ใส่แมสหื้อเน่อหลวงเน่อนะ อันนี้ก็ขี้ซอขี้โกง ขี้ลักขี้จกนี่บ่ดีแต๊ๆ เนาะ แหมกำนึ่งลอ อ้าว อันนี้ก็ขี้โลภขี้อำนั้นเนาะ ขี้กอบโกยนะ ขี้โลภขี้อำนั้นเนาะ คนเฮานี่ไปโลภ โลภตี้โลภหุนนี่สำหายนะ ศรัทธาเน่อ ตี้สาธารณประโยชน์ ตี้วัดวีวาคามเขต เลิกสวนไร่นาต่างๆ เฮาไปขี้โลภไปนี่นะ มันมีนะ กรรมมันมีหรอก มันจะมีนะ บางพ่องก็โลภคันนาแตนา บกของตั๋วเก่าเข้าไปติ๊กๆ อะ เปิ้นก็เอิบมาแล้วมันก็ขยายมาติ๊กๆ อะ บางพ่องก็เขตขอบโฮ่ติดกั๋น เอาก๋วยปูกอะ เก๊าหยวกปูกนะ แต่หน่อมันออกตังตั๋วก็แตง คือมันลามไปตังเปิ้นเนี่ย นี่มันใค่ดีนะ ศรัทธาเน่อ โกงตี้โกงหุนโกงตาง โกงต๋าจังเนี่ย มันตึงใค่ดี ได้ซอได้โกงมาเนี่ย ทำเตอนี่เอาแผวป่าเหี่ยวป่าจ๊า พวกนั้นมันดีโกงหื้อเมื่อใดเนาะ ตี้เขตป่าจ๊าสุสานนี่นะ อันนั้นมันเป๋นสาธารณประโยชน์โด หยังก็ต๋ามเปิ้นเอาลูกป่าเหี่ยวมาเปิ้นเยียะเอาน่ะเนาะ ก่อนตี้จะเอาลูกป่าเหี่ยวมาบ้าน มันไปเสียศพเสียผีอะ เปิ้นยังมีน้ำโป่งน้ำคุหรือว่าขันเอาตั้งไว้หั้น เปิ้นจะออกป่าจ๊ามา เปิ้นเอาจุบโหก่อนเนาะหลวงเนาะ เอาจุบโหอยู่ดีมีสุข เสน่ห์จังไรหื้อมันละมันตกไปหื้อหนีไปเอาเมือตวยไปบ้านเนี่ย เสียมพองนี่ไปบ่ไปเฮินน่ะดอก ปิ้นรถก็ดี ปิ้นลางก็ดี เปิ้นลุกป่าจ๊าไป เปิ้นเอาไปเข้าวัดหื้อรอบน่ะ แฝดวิหารหื้อรอบแล้วออกมา เป๋นมงคลแล้วว่ะ ก็แล้วแต่เนาะ ศรัทธาเนาะ อันนี้ก็ขี้ อันนี้เน่อ ขี้โลภ ขี้อำ แล้วก็ขี้บ่อยากกระทำ ก็ขี้คร้านเนี่ย โอ้ อยู่กับใผมันน่ะ บ่ได้เลย ก็ก๋านขี้คร้านนี่แล้วนะ กำว่าขี้คร้านนี่แล้วเนี่ย โอ้ บ่ได้เลยก็ ฉะนั้นก็ศรัทธาญาติโยม จะไปขี้คร้านเกียจคร้านกั๋นเน่อ หื้อคักหมั่นเวียกหมั่นก๋าน หมั่นเฮะหมั่นหา หมั่นก๊าหมั่นขาย เฮาผ่อลอเปิ้นก๊าเปิ้นขาย ก๊าขายหลายลอง เปิ้นก็โรยขึ้นไปตึงวันตึงวัน เฮะหามาได้เปิ้นก็เก็บก็อำก็หอมกั๋นไว้ เวลาว่ามันเต้ามาแล้วมันสบายอย่างก็ใบมะขามมากอะ โอ้ วันนี้มันทาในลงเนี่ยมันดังแตนเฮ้ย มันยังอ่านหัวนี่ แล้วก็ขี้คร้านแล้วมาขี้คอกแล้วเหมาะ มีเงินแสนเงินล้าน ขี้ดอก อันนี้ขี้ดอกเนอะ ก็คือขี้ดอก ขี้กึ๊ดหยังบ่ออกก็ขี้หลงขี้ลืม มันตึงมีหมดเนอะ กั๋นจะว่ามันขี้หลงขี้ลืมนี่นะ ตะเลิดตุ๊ลุงนะ ลุกห้องมานะ จะมาเอาหยังตี้สถานีนะ มาเถิงนี่ลืมฮะ ได้ไปตั้งหลักตั้งเก๊าทำไมเนี่ย จดไว้นี่ก่อนนี่นะ ขี้ลืมนี่สัญญาไม่แน่นอน สัญญาความจ๋ำเฮาเนี่ยมันหลงหลงลืมลืมนะลุงเอ้ย หลงหลงลืมลืม ได้แล้วก็ว่าบ่ได้ เอ๊ะ วันนี้เฮาก็จะว่ากิ๋นข้าวแล้วแฮะ ดู กิ๋นข้าวแล้วบ่กิ๋นเตยยังบ่ฮู้เลยอะ เอ๊ะ วันนี้เฮาจักอาบน้ำแล้วฮะ อาบว่าแล้วนะ อาบแล้ววันเนี้ย อันนี้ก็เรื่องของความหลง ศรัทธาญาติโยม ตุ๊ลุงก็ในฐานะตี้ว่าจ้วยกั๋นเนาะ มันดังแต๋น ตุ๊ลุงจะเปิดสายแล้วนะเนาะ เดี๋ยวตุ๊ลุงจะเปิดสายละ ดังตุ๊ลุงแต๋น บ่ปิ๊นใจ๋ วันนี้บ่ปิ๊นหยังเด้อ เดี๋ยวมาเปลี่ยนกั๋น เปลี่ยนบรรยากาศ เปลี่ยนกั๋นอู้กำ แม่หลวงเขาจะโทรมาก็โทรมาเนาะ เดี๋ยวนี้นะ ก็เดี๋ยวตุ๊ลุงก็จะยั้งพักไว้กำ เวลา 6 โมงเนาะ 6 โมงไปก็ต่อไป กั๋นว่าบ่ไหวก็ตุ๊ลุงก็จะใส่เทปเข้าไปอะกะเนาะ ของแม่แสงเอ่ยบ่ได้ว่าสักกำเดียว เรื่องเงินนะ ของแม่แสงเอ่ย ชุติวงศ์ เอาว่าไปเลย สาเจ้าตุ๊ลุงเน่อ ธรรมะสว่างใจ๋ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า มันแวะเว้ย มันก็ลืมเนาะ ลืมเนาะ เออ ปิ๊นหยังก่อ มันก็ลืมเพราะ จ้ะ ชัดเจนนะตุ๊ลุงเน่อ คุณอาจ๋ารย์ตุ๊ลุงเน่อ ขอบคุณเน่อ แม่เพ็ญขาวเตี้ย สะพานบุญ จิตอาสา เจ้าภาพกั๋นทำตวย เจริญปอน เจริญปอน นมัสการ เจ้า ไหว้สา อ๋อ เจ้า แม่น้อยกะ เออ ติดแล้ว เจ้า เจ้า วันป้าน้อยจัดหนักนะเจ้า เออ ได้ยินละ ได้ยินละ เจ้า ชัดเจนเลยเนาะ ก่อนนะเจ้า พุทธทำนายตายไว้ล่วงหน้า ก็จักเป๋นมาแต่ตัก ตี้ยังบ่ถึง ตี้น้องตี้ฮัก อ๋อ ตี้ยังบ่ถึง หื้อเฮากึ๊ดนัก ก็จักเป๋นเปรตกูลาย อนาคตะ เณรน้อยตังหลาย พระองค์ได้ตาย เอาผ้าเหลืองห้อย ห้อยไว้ตี้หู ดูเป๋นเณรน้อย บ่เจอถ้ากอยหอด หอดเน่อ อนาคตะ แม่นผิดว่าคือ บ่เมินแล้วเน่อ เฮาจักได้แม่น เพราะนักวิจัย สมองเปิ้นเล่น เฮาจักได้แม่นแต่นา สมัยว่าเดี่ยว เปิ้นเก่งแต๊นา จักพัฒนาหื้อมันสูงใหญ่ ก็แถมบ่เมิน ผู้ฟังตังหลาย พุทธทำนายตายไว้ไปหน้า ถ้าผ่อไปตึก ป้อลุงแม่ป้า ปี้น้องอาวอาจายญิง คนต่ำเต้าศอก มันนอกความจริง คนโตเต้าลิง เป๋นไปได้กา เพราะคนเฮานั้น กว้างศอกยาววา จักต่ำลงมา เป๋นไปบ่ได้ เปอร์เซ็นต์บ่มี เต้าตี้กึ๊ดใจ๋ มันจักเป๋นไปบ่ได้แน่เจ้า ยายก็บ่ฮู้ ฟังแต่เปิ้นเล่า ฟังคนแก่เฒ่าเล่ามา ปี๋นี้ ถึงค่อนแล้วนา ขอหื้ออาวอาไปละส่งแก้ว อันสองอย่างนี้ มันยังบ่มาแผ่ว ได้ฟังยายแล้ว รอผ่อกั๋นเจ้า ขอหื้อผู้ฟัง ตึงหนุ่มตึงเฒ่า ปากั๋นลุกเจ้า ฮับศีลเน่อนาย เสาร์นี้ขอลา ผัดหน้าปะกั๋น ปะกั๋น 3 วัน ผัดศุกร์เสาร์เจ้า สาธุ เจ้า อ้าว สายต่อไป เจริญปอน โหล ติดแล้ว เดี๋ยวๆ เอามาใหม่เน่อ 0899556506 ลืมบอกเบอร์ไป จะโทรเข้ามาก็โทร โอ้ อันนี้อาจ๋ารย์นิพนธ์แล้วเนี่ย 440 น่ะ เจริญ ไหว้สา นมัสการครับ ไหว้สาครับ อาจ๋ารย์ครับ ฟังครับ 89.5 ก่ะ อ๋อ สงสัยแถวดอยสะเก็ดนี่ไม่ได้ยินสักคนน่ะ เมื่อกี้ได้ยินโยมพิสมัยคลื่นใหญ่ๆ ทางปุ้น ทางขวาปุ้น ว่ามาตางซ้าย เดี๋ยวนี้มาตางซ้ายอะ 89.5 อ๋อ ครับ ฟังอยู่ครับ ฟังแต่ตี 3 ตี 3 ละ อ๋อ ตั้งแต่เพลงนั่นแหละครับ แต่ว่าไม่ได้โทรมา โทรมาไม่ตัน วันนี้มาบิณฑบาตอยู่นะ โทรมาไม่ตันครับ อ๋อ ไม่เป็นหยัง ครับ เมื่อกี้ก็เอาของอาจารย์นั่น เรื่องขี้ต่างๆ เนี่ย ครับ ครับผม ครับผม หนังสืออาจารย์ถวาย ขอบคุณมากครับ ขอบคุณครับ นมัสการครับผม โอ้ ไหว้สา ไหว้สาครับ อาจารย์นิพนธ์คนโคราช วัดพระธาตุดอยสะเก็ด ตุ๊เจ้าก็ฟังนะ ศรัทธาญาติโยม ครูบาอาจารย์เปิ้นก็ฟัง ป้อครูแม่ครูเขาเปิ้นก็ฟัง ฟังกั๋นนะ อ้าว โทรเข้ามาแถม 0899556506 โทรเข้ามาเบอร์เนี่ย เจริญปอน เจริญปอน ติดอยู่เหรอ อู้เลย อันนี้เปิ้นกดวางให้แล้วกะ เอาใหม่ เข้าใหม่ เจริญปอน ไหว้สาครับ อ้าว น้องเบล ครับ วันนี้มาแล้วนะครับ วันนี้ฟังตุ๊ลุงชั่วโมงที่ 3 แล้วเนาะ ฟังไปแถมเนาะ เดี๋ยวก็จะฟังยาวกั๋นไปแหมไปถึง 7 โมงเลยนะครับ ขอบคุณน้องเบลหลายๆ เด้อ ครับ ไหว้สาครับ สาธุ เอามาแถมเนาะ จะ 6 โมงเขาก็พักให้หน่อยกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง นี่ตังใด อยู่อำเภอลี้เจ้า อยู่แม่ลี้อะ แม่อุ้ยหยัง แม่หยัง เจ้า บ้านบวก บ้านบวก แม่หลวงหยัง แม่อุ้ยหยังก่อ แม่น่ะ แม่น่ะ เจ้า แม่หลวงอะเนาะ แม่หลวง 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 เจ้า แม่หลวง อุ้ยหลวง ฟังตึงวัน ไม่โทร โทรบ่ติด อย่าทำ โทรบ่ติด พุกอาจารย์พระครูมาละ พุกนะ ลุงไม่ออกตึงวันเนาะ อันนี้เป๋นตั๋วแตนเปิ้นได้ดอก พุกเปิ้นมา เฮาก็บ่ได้ออกละนะ เจ้า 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 ก็จะตึก 5 โมง ตึก 5 โมงเนาะ ตี 3 ถึง 5 โมง แต่วันพฤหัส ศุกร์ เสาร์ปู้นนะ ม่วนดี โอ้ ตลก ม่วนดี วันนี้อันปิ้นใจ๋เอาหูดังมันแตนยานุ กวัดน้ำ เจ้า มายาหม่องใส่ก็ได้นี่ กันมาตัวละหูดังนี่ เอาคุณแม่หลวงเนี่ย โธ่ แม่หลวงก็ฟัง ติดต๋ามฟังตลอด กันตุ๊ลุงแมนมาก็แม่หลวงมาต้อนฮับเนาะ มาโทรมาอีกอะ แม่อำพรเขาเหรอ แม่บัวเขียวเขาเหรอ ฟังอยู่เหรอ เจริญปอน เจ้าตุ๊ลุง แม่สายทอง เจ้า มา ฟังอยู่ ฟังเปิ้นโทรก็ โธ่ ม่วน เสียงแน่นหนา เจ้า ตั๋วแทนปี้น้องของ ก๋าน กราบไหว้สาเจ้า สาธุ โธ่ แม่สายทองนี่ก็ เปิ้นก็ฟังตลอด เจริญปอน ไหว้สาเจ้า เอ้ย นี่ปี้น้องตางใดจ๊ะแห อันนี้ป้าแก้ว บ้านแม่ฮาว อำเภอห้างฉัตร จังหวัดลำปางเจ้า โอ้ ป้าแก้วกะ เจ้า ป้าแก้วอยู่อำเภอห้างฉัตรอะ เจ้า ฟังแต่แม่ตี 3 อะเจ้า โอ้ เต็ง วันนี้ตื่นเจ๊าเจ้า ตื่นเจ๊าเนาะ เจ้า ไปไหว้พระไหว้หยังโตยเจ้า โอ้ ดีกะ ดีกะ ฟังตั้งแต่ตี 3 มาแล้วเนาะ เจ้า แม่ฟังคืนไหนแม่ เจ้า ฟังคืนไหนพู้นนี่ ฟัง คืนนี้เว้ย ฟัง น้ำบ่อหลวงเจ้า อ๋อ น้ำบ่อหลวงอะ ตุ๊ลุงก็ เจ้า ฟังตะคืนหัวใจ๋นี่ก็อะ หยอดใส่แม่หลวงให้หน่อยเนาะ แม่แก้ว อ๋อ สาธุ สาธุ แม่แก้ว ผูกโทรมาดำเด้อ แม่แก้ว แม่ปักแก้ว เจริญปอน ไหว้สาเจ้า เจริญปอน แม่อยู่ไหน ไหว้สาเจ้า ติดแล้ว แม่อยู่ไหนก่อ ได้ยินก่อเจ้า ได้ยินแล้วแม่ แม่อยู่ตี้ไหน รายงานตั๋วก่อน แม่อยู่บ้านไหน แม่ล่าอยู่ปงคำ โอ้ แม่ล่า โอ้ นะ เฮาก็ฮู้จักนะ แต่ว่าก็โทรไปลืม ได้บอกจื้อเจ้า แม่ล่าบ้านปงคำ แม่อายุ 80 ปลายนี่ เจ้า อายุได้ 97 แล้วเจ้า โอ้ เปิ้นมาเฒ่าเหมือนกั๋นนะ 97 เลย เจ้า โอ้ เอามัน 120 เน่อ ไปกดโทรศัพท์หื้อน่ะ ฮะ ขอบคุณเจ้า บ้านหยังอะ บ้านปงคำ สบายดีเนาะ ออกทุกวัน ดังเต็นเนี่ยกะ ปงคำลี้ ปงคำลี้ แม่หลวงหล้า แม่อุ๊ยหม่อนหล้าเนาะ อายุ 97 อะดู เจ้า โอ้ คันเถิงเวลาครบรอบนี่ทำบุญใหญ่ครับนะหลวงเนาะ เออ สืบจะต๋าแถมเนาะ โอ้ เจ้า ลูกหลานมีหลายอีกอะ มีลูกมีหลานหลายเออ อี่แม่ฟอง แม่ฟองจึงม่วน เออ เจ้าอาจ๋ารย์ ถูกอะ ถูกอะ ฟัง ม่วน ฟัง เด้อ ไปปืนดังไง เข้าอกเข้าใจ๋ดี โอ้ ดีกะ เออ ดีละ ดีละ ฟังตึงวันเน่อหลวงเน่อ ฟังกู้ตุ๊นกู้อุ้งเลยเนาะ เจ้า ขอบคุณอุ๊ยหม่อนหล้าเน่อ นามสกุลหยังคนนี้ อายุ เจ้า 97 อะเนาะ โอ้ แล้วอุ๊ยหล้า อุ๊ยหล้า วงศายานี่ 94 นะ เนี่ย บวก ตี้ดุงหาดนาคอะ ดุงหาดนาค 94 อุ๊ยหล้า วงศายา โธ่ อันนั้นนี่ไปได้หมดเน่อ แข็งแรง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันละ อัน อุ๊ยนี่เนาะ ตื้อ อุ๊ยสุทัศน์ บ่ถูก บ่เถิงอะ เออ ตุ๊ลุงเอ๋ย บ่เถิงแต๊ๆ เถิงอยู่ เฮาอะเนาะ เถิงอยู่ โธ่ อดเอาก่ะ เถิงก่ะ เปิ้นเถิงเฮาเถิงนี่เนาะ เถิงเส้นชัยอะ เออ แปดนี่จะเถิงบ่เถิงเนี่ย โอ้ ขอมันเตา 80 ขอมันเตาพระพุทธเจ้าเด้อ 80 นี่ปอดีละเนาะ ดูเนาะ 80 ปี๋นี่ปอดีแล้ว อยู่เมินไปก็ลูกหลานจั้งได้เหมาะ แม่นน่ะ ลูกก็โอย เจ้า นางก็โอย เออ โอ้ วันไหน กี่ชั่วโมงอะ ตุ๊ลุงจัดอีก 2-3 วันนี่ เออ เถิง 7 โมง กี่ชั่วโมงเนาะ เถิง 7 โมง โอ้ ต๋อนแลงเบิดนี่ สุดยอด สุดยอดเลยเนอะ กับอู้วินาวิไลเนาะ เจ้า ก็เฮาต้องเกียมความพร้อมอะ ติ๊กว่าจะหลายนะ แล้วก็มันได้ว่า ก็เดี๋ยวก็ว่าชั่วโมง 6 โมงไปเถิง 7 โมง ดังมันเป๋น เจ้า นะ เจ้า ความจริงก็ เอาหลายใจ๋นะตุ๊ลุง โอ้ สาธุ สาธุ เจ้า เปิ้นได้ว่าโฮมล่ามมาก้า แม่สุทัศน์ได้ ตุ๊เจ้านี่อย่าโฮมเลยนะ ใจ๋มันโฮมได้ก่ะ เจริญปอน เจริญปอน โอ้ เข้ามาใหม่เน่อ ตุ๊ลุงใจเย็น อย่างมันนั่นน่ะ มันดับคนเดียวมันเน่อ เดี๋ยวเข้ามาใหม่ มาแล้ว มาแล้ว 82 829 829 ตางใดจ๊ะ เจริญปอน เจริญปอน ติดแล้ว รายงานตั๋วเลย แม่อยู่ไหน ปะนานะ ลุง เออ เออ แม่น่ะ น้าอยู่ไหน ลุง เออ ติดแล้ว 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 อู้เลย ตุ๊ลุงได้ยินแล้วเนอะ เอาเลย อู้เลย หนึ่ง สอง สาม เอาเลย ตุ๊ลุง เออ ติดแล้ว ติดแล้ว เอาเลย ลุง ตุ๊ลุงนะ เออ แม่นละ แม่นละ ลุงนั่น ติดแล้วนะ จ๋ำได้ก่อ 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 ใผอะ จ๋ำได้ก่อ โอ้ นั้นอ้าย นั้นอ้าย ปอจ๋าน ฮะ ปอจ๋านแพโป่ง นั่นน่ะ ครับ เออ ปอจ๋านแพโป่ง นั้นอู้ลู เออ ฟังเจ้าลำบ่ เดี๋ยวผมจะเอาอ่านข่าวนิดหน่อยได้เนาะ เออ เอา ลองเนาะ เอานะ อ่านข่าวกับอันนั้นเกี่ยวกับศพนี่นะ มันยาว มันยาวกว่ากะ ยาวกว่าให้พอดีนี่กะ ผมยาวเว้ยหน่อยกะ เดี๋ยวเอาเว้ยๆ หน่อยนะ จะจบเวลาแล้วเนอะ เออ เดี๋ยว คนนั้นอ้าย ปอจ๋านบ้านแพ วัดแพโป่งเนอะ ผมเตือนเลยกะ เดี๋ยวลัดๆ เว้ยๆ หน่อยเนาะ เว้ยๆ หน่อย เว้ยๆ หน่อยนะ ก็เดี๋ยวไปเตือนสาย เออ เปิ้นว่าอย่างนี้เนอะ ชีวิตคนเหมือนกลยุทธ์ มีสุขมีตุ๊กข์ เกิดแก่เจ็บต๋าย ป้อแม่ปี้น้อง เปื้อนป๊องสหาย ข้าขอบรรยาย ขยายเนื้อถ้อย ต๋ามออกในธรรม องค์คำยอดสร้อย ปอเป๋นแนวฮอย อ่านคิด อ่านเรื่องก๋านต๋าย หญิงจายทั่วทิศ มิตรฮักเข้าซ้อย ซอใหญ่ บางคนก็ฮู้ บางผู้สงสัย ไต่ถามกั๋นไป แก้ไขหื้อแจ้ง ใค่ฮู้หื้อถาม ใค่งามหื้อแต้ม จ๋นหันลายแซงแน่ชัด เมื่อเฮาคนต๋าย หายใจ๋หยุดพัก เหลือแต่ร่างหั้นก๋ายา เอาศพอาบน้ำ ชำระอัตต๋า ต้มน้ำฮ้อนมา รดศพอย่างอั้น ใค่ฮู้ความหมาย ขยายสั้นๆ น้ำตี้ต้มมา จ้วยล้าง ได้แก่หญิงจายตังหลายเคิ่นข้าง อยู่ในโลกกว้างเมืองคน ต้านเปรียบเทียบไว้ และเปรียบเทียบไว้ ได้แก่กุศลติดต๋ามตั๋วคนไปมาดังอั้น และอกุศลติดต๋นเฮาหั้น จึงเอาศพมาอาบน้ำ กั๋วเป๋นบาปกรรม ตวยกั๋นซ้ำๆ ติดผูกมั่นวิญญาณ เหมือนน้ำต้มนั้น เดือดสันปุง เดือดสันปุงสาร ความหมายของมัน คือหากมาได้ภาวะตังสาม ลนลามฮ้อนไหม้ ตัณหาภายในโว่ลุก ไหม้ มนั้นนา มาเป๋นตั๋วตุ๊กข์ เปรียบเทียบได้คือรูปขันธ์นั้น มันคือเฮาเขา ไปหลงมัวเมา ตัณหาโลกกว้าง อารมณ์ตังหก ยกมาแต่งสร้าง เหมือนน้ำเดือดคัง เอาฮ้อน ต๋าหูฮูดัง ยังเป๋นของฮ้อน ก๋ายใจ๋ หนองค้อนอินทรีย์ เปรียบเหมือนน้ำฮ้อน รสสักศพผี คงเข้าใจ๋ดี เนอจีเอื้องเพิ่ง โลภะโทสะโมหะหวั่นเวิ่ง อยู่ในอารมณ์หกจั๊น ไฟมัดมือศพครบสามเส้นนั้น ความหมายสั้นๆ เนอใน จักจ๋าบอกไว้หื้อต้านตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า ไฟมัดมือผีมีมาแต่เหง้า บ่วงของคนเฮาผูกมัด ลูกเมียและผัว ขัวได้ภาคปัด จักตัดขาดได้หรือจา นอกจากผู้ฮู้ต่อสู้ปัญหา ผู้มีปัญญา จกตัดขาดได้ บ่วงอันนี้นา เอาอาตี้ไว้ คือผัวเมียแปงลูกฮัก คือตั๋วปัญหา เข้ามาผูกมัด รัดติ่งข้อมือคอ ราคะโทสะโมหะนี้หนอ เป๋นบ่วงสู่พอ ยากหนอแก้ได้ คนมีปัญญา ปัญญานั้นใจ๊ตัดขาดบรรลัย มวยเม็ด ไม้แสบ ไม้แสบต้มแทะ เอาแอบแนบ แนบชิดติดอยู่ได้ในองค์ ใส่ไว้ทุกเมื่อ เพื่อความประสงค์ อยู่ภายในองค์ สุขหนอ สุขนอนอยู่หั้น ความหมายของมัน บอกปั๋นสั้นๆ อย่าได้ตัด มันย่ำยุบ คือกำสั่งสอนขององค์พระพุทธ ติดกับตั๋วเจ้าเฮาไป จดจ๋ำเอาไว้จักได้สอนใจ๋ อย่าหลงลืมไป ละเสียหื้อได้ กิเลสตัณหาอย่าหื้อมาใก้ ก่อนเฮาจากไปโลกนี้ ส่วนว่าคันใด จะไขเก๊าจี้ อันมีสามสี่เนินใน บอกหื้อต้านฮู้ ฮู้เถิงความหมาย หื้อต้านญิงจายได้ฮู้ถ้วนหน้า